జీవాహారం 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 redeems our life from destruction. సమాధి నుండి మన ప్రాణమును ఆయన విమోచించుచున్నాడు. 103 Psalm verse 4. 103వ కీర్తన 4వ వచనం. The Lord redeems our life from destruction. సమాధిలో నుండి మన ప్రాణమును ఆయన That's విమోచించుచున్నాడు. why David says, bless the Lord, O my soul, all that is within me, bless his holy అందుకే name. దావీదు అంటాడు కదా, నా ప్రాణమా యెహోవాను సన్నుతించుము, ఆయన చేసిన ఉపకారంలో దేనిని మరవద్దు. Last week you heard how God created man and breathed his breath into his. గత వారంలో మనం నేర్చుకున్నాం దేవుడు మనిషిని ఎలాగ తయారు చేశాడు, ఆయన జీవాన్ని మనలో ఎలాగ ఊదాడు. Did you enjoy the message? సందేశాన్ని మీరు ఆనందించారా, అనుభవించారా? Otherwise go to YouTube and get it. మిస్ అయిపోయింటే కనుక తప్పనిసరిగా యూట్యూబ్ వెళ్ళి చూడండి. So God breathed his breath and everything became life. కనుక దేవుడు జీవవాయువును మనిషిలో ఊదినప్పుడు మనిషి జీవాత్మ అయ్యాడు. Every day you remember that God's breath is in me. ప్రతిరోజు కూడా నువ్వు గుర్తుపెట్టుకొని గుర్తుంచుకోవాల్సిన విషయం ఏంటంటే దేవుని యొక్క జీవం నాలో ఉంది. When you look in the mirror, say, I am reflecting the glory of God. అద్దంలో చూసుకున్నప్పుడల్లా దేవుని యొక్క ముఖాన్ని నేను ప్రతిబింబిస్తున్నానని చెప్పాలి. You have to wear a glory mask every day. ప్రతిదినం దేవుని యొక్క మహిమ అనే మాస్క్ మనం ధరించాలి. Even you have a sickness, even you have problem, even you have sorrows, everything, but you can have a radiant face. పిల్లలు గమనించండి, ఒకవేళ సమస్యలు ఉండొచ్చు, కష్టాలు ఉండొచ్చు, బాధలు ఉండొచ్చు, అనారోగ్యం ఉండొచ్చు, వ్యాధులు ఉండొచ్చు, కానీ అలాంటి పరిస్థితుల్లో కూడా దేవుని యొక్క మహిమను నువ్వు ప్రతిబింబించే వారిగా ఉండాలి. I also have a lot of problems. నాకు కూడా అనేక సమస్యలు ఉన్నాయి. But I am not showing it on the face. అదేదో నా ముఖాల్లో అంతా కనబడేటట్టు I will చూపించను. not say, I will not confess I am sick. ఇగో నేను రోగంతో ఉందని నేను ఎప్పుడు మాట్లాడాను. Because I know greater is he who is in me than he is in the world. ఎందుకంటే నాలో ఉన్నవాడు లోకంలో ఉన్నవాని కంటే గొప్పవాడు. I know whom I serve. నేను సేవించుచున్న వానిని నేను ఎరుగుదును. I know whom I believe. నేను నమ్మువానిని నేను ఎరుగుదును. I know my Redeemer lives. నా విమోచకుడు సజీవుడని నేను ఎరుగుదును. And those who know their God will do great తమ exploits. దేవుని ఎరుగువారు బలము కలిగి గొప్ప కార్యాలు చేస్తారు. If you know your God, your life will be different. ప్రియులారా, నీ దేవుని గనుక నువ్వు నిజంగా ఎరిగి ఉంటే నీ జీవిత విధానం వ్యత్యాసంగా ఉంటుంది. That's why you should not serve an unknown God. అందుకే ఏది తెలియని ఎవరినో ఒకరిని దేన్నో ఒకరిని అన్నట్టు ఆరాధన You చేయొద్దు. should serve the living God. సజీవుడైన దేవుణ్ణి ఆరాధించాలి. Then you will go to heaven and live with him eternity. అప్పుడు పరలోకానికి నీవు చేరుకున్నప్పుడు నిత్యత్వం యుగయుగాలు ఆయనతో నువ్వు జీవిస్తావు. That is an eternal life. అదే నిత్య జీవం నువ్వు పొందుకునేది. Now you have the life of God in you. ఇప్పుడు దేవుని యొక్క జీవం నీలో ఉంది. And Jesus came to give us abundant life. యేసు ప్రభు సమృద్ధి అయిన జీవాన్ని మనకి ఇవ్వడానికి వచ్చాడు. Every day you have to take up the cross and follow him. అనుదినం కూడా నీ సిలువను ఎత్తుకొని నువ్వు ప్రభువుని వెంబడించాలి. In this world there are tribulations and ఈ problems. లోకంలో అనేకమైన సమస్యలు, శ్రమలు, ఇబ్బందులు వస్తాయి. But rejoice and be glad, for he has overcome the world. ఆయన లోకమును జయించి ఉన్నాడు గనుక మీరు సంతోషించమని దేవుని So వాక్యంలో the ఉంది. overcomer is in కనుక you. జయించువాడు నీలో ఉన్నాడు. Every day you get up saying, this is the day the Lord has made, I am going to rejoice in him. ప్రతిదినం కూడా లేచిన వెంటనే ప్రభుతో చెప్పాలి, ఇది యెహోవా ఏర్పాటు చేసిన దినం, దీని యందు నేను ఉత్సహించి సంతోషిస్తాను. And then that makes your day. అది నీ దినం నీ రోజునంతా కూడా సంతోషంగా మారుస్తుంది. I don't know how many hours you pray. మీరు ఎన్ని గంటలు ప్రార్థన చేస్తారో నాకు తెలియదు. For me, every 5 minutes I want to talk to God. మరి నేను ప్రతి 5 నిమిషాలకు దేవునితో మాట్లాడాలనుకుంటాను. I just want to walk with him. ఆయనతో కలిసి నడవాలని ఆశ. Because I am breathing his breath. ఎందుకంటే ఆయన ఊపిరి నేను పీల్చుకుంటున్నాను And కదా. Apostle Paul said, in him I live and move and have my being. అపోస్తలుడైన పౌలు అంటాడు, ఆయనలోనే జీవిస్తున్నాను, ఆయనలోనే నేను నడుచుకుంటున్నాను, ఆయనలోనే నా జీవము దాగి And ఉన్నది he అంటాడు. says to me, to live is Christ and die is నా gain. మట్టుకైతే బ్రతుకుట క్రీస్తే, చావైతే మేలు అంటాడు ఆయన. Say this, repeat this with your mouth. ఇలాంటి విషయాలన్నీ కూడా ప్రియులారా మన నోటితో పదే పలుకుతూ ఉండాలి. Every day you say, to me to live is Christ and die is gain. ప్రతిదినం కూడా నా మట్టుకైతే బ్రతుకుట క్రీస్తు, చావైతే మేలు అని చెప్పాలి. Then you will be living for God. అప్పుడు ప్రభు కొరకు జీవించిన వ్యక్తిగా నీ ఉంటావు. Then you say, I can do all things through Christ who strengthens నన్ను me. బలపరచు అని ఏంది, నేను సమస్తము చేయగలను అని చెప్పాలి. Then you say, I am more than a conqueror through him who loved నన్ను me. ప్రేమించిన వాని ద్వారా నేను అత్యధిక విజయం పొందిన వ్యక్తిని అని చెప్పాలి. Then you say, all things work together for good because I love నేను God. దేవుని ప్రేమించుచున్నాను కనుక సమస్తం సమకూడి నా మేలు కలుగుటకే ఏదైనా జరుగుతుంది. I trust in the Lord, so I will stand like Mount Zion that will not be నేను shaken. యెహోవా యందు నమ్మిక ఉంచున్నాను గనుక నిత్యము కదలక నిలుచు సియోను కొండవలె నేను ఉంటాను. This is the secret of enjoying an abundant life. ప్రియులారా, సమృద్ధి అయిన జీవాన్ని అనుభవించడములో ఉన్న రహస్యం
రహస్యం ఇలాంటి చెప్పుట ద్వారానే. There will be sickness in your నీ body. దేహంలో అనారోగ్యం ఉంటది. There will be misunderstanding. అపార్థం చేసుకోవడాలు జరుగుతాయి. There will be sorrows. ఇది బాధలు ఉంటాయి. People, your own family members may ditch you. మీ సొంత కుటుంబస్తులే మిమ్మల్ని మోసం చేసి ఉండొచ్చు. There are so many things, insults will come. మరి ఎన్నో రకాలైన అవమానాలు మీకు జరుగుతాయి. Sometimes you cannot bear it. కొన్నిసార్లు అవి భరించలేనంతగా మీరు ఉంటాయి. Sometimes you cannot share with anybody. కొన్నిసార్లు ఎవరితో పంచుకోలేనట్టుగా ఉంటారు. Whatever be there, అది ఏదైనప్పటికీ కూడా remember Almighty God is living in you. సర్వశక్తి గల దేవుడు నీలో నివాసం చేస్తున్నాడని చెప్పాలి. Every time I say God is for me, who can be against నేను me? ఎప్పుడు చెప్తా ఉంటాను, ప్రభు నా పక్షంగా ఉంటే నాకు విరోధి ఎవరు? Yeah, if God is for me, who can be against దేవుడే me? నా పక్షంగా ఉంటే నాకు విరోధి ఎవరు? Even if somebody is against that, I don't mind. ఎవరైనా నాకు విరోధంగా ఉన్నా పర్వాలేదు, ఏం Because చేస్తా? Almighty God is giving me కారణం victory. ఏంటంటే సర్వశక్తి గల దేవుడు నాలో నివాసం His చేస్తున్నాడు. favor is with me. ఆయన కటాక్షం నాలో ఉంది. His hand is with ఆయన me. హస్తం నా మీద ఉంది. He has carried me in his ఆయన arms. తన చేతిలో నన్ను ఎత్తి He పట్టుకుంటాడు. has covered me in the palm of my ఆయన hand. His అరచేతిలో hand. నన్ను చెక్కుకొని ఉన్నాడు. And I am under the shadow of the Almighty. సర్వోన్నతుని రెక్కల నీడన నేను ఆశ్రయం కలిగి ఉన్నాను. So I will not fear. కనుక నేను భయపడను. I will not fear the devil. దయ్యానికి సాతానికి నేను భయపడను. Devil is roaming like a roaring lion. అపవాది అయిన సాతానుడు ఎవరి మిరుగుదనాన్ని గర్జించు సింహంలా తిరుగులాడుతున్నాడు. But the original lion is the lion of Judah is in అయితే you. అసలు సింహం యూదా గోత్రపు సింహం నీలో ఉన్నాయి. Now enjoy an abundant life. ఇప్పుడు ప్రియులారా సమృద్ధి అయిన జీవాన్ని అనుభవించండి. John 10:10 says, యోహాను సువార్త 10:10లో చూస్తాం. Jesus says, యేసుప్రభు అంటాడు, I have come to give you life in abundance. The thief comes to steal, destroy and kill. దొంగతనమును హత్య నాశనం చేయడానికి వస్తాడు కానీ నేను జీవాన్ని అది సమృద్ధిగా మీకు కలిగజేయడానికి వచ్చానన్న. Not only by word, మాట మాత్రం కాదు, he didn't say by word, ఏదో మాటలతోనే చెప్పలేదు ఆయన. but he laid down his life. ఆయన తన ప్రాణాన్నే మన కొరకు పెట్టాడు. He is the good shepherd. ఆయన మంచి కాపరి. He laid down his life for you. మీ కొరకు ఆయన ప్రాణం పెట్టి ఉన్నాడు. ఎందుకండి? Why? ఎందుకో తెలుసా? In order to give you abundant life. నీకు సమృద్ధి అయిన జీవాన్ని ఇవ్వడానికే స్తోత్రం. And also 100-fold life. మరి నూరంతల ఫలం నీకు ఇస్తాడు దేవుడు. Amen. 100-fold life. ఆ నూరంతల జీవం In this world. ఈ భూలోకంలో. And then also everlasting life. శాశ్వతమైన నిత్య జీవం పరలోకంలో. So about life I say 3 things. కనుక ఇక్కడ జీవమును గురించి నేను 3 విషయాలు చెప్పాను. One is abundant life. మొట్టమొదటిది సమృద్ధి అయిన జీవం. Second is 100-fold life. రెండోది నూరంతల జీవం. Third is eternal life. మూడోది నిత్య జీవం. Many people are just pulling on their life. చాలా మంది జీవితాన్ని అలాగే ఈడ్చుకొని పోతా ఉన్నట్టుంటారు. ఈడ్చుకుంటూ I know dragging away. ఇక వాళ్ళ బ్రతుకు అలాగా ఈడ్చుకుంటూ పోతున్నారు. Jesus didn't die for that. అలా నీ బ్రతుకు ఈడ్చుకుంటూ పోవడానికి యేసుప్రభు మరణించలేదని. Jesus died యేసుప్రభు మన కొరకు మరణించింది that you ఎందుకు may తెలుసా? have abundant life. మనం సమృద్ధి అయిన జీవం You have పొందుకోవడానికి. to enjoy abundant life. సమృద్ధి అయిన జీవం పొందుకోవడానికి. Even in your sorrows. నీ దుఃఖంలో కూడా You don't have prosperity, no problem. ఏ అభివృద్ధి నీకు లేదనిపిస్తుందా? పర్వాలేదు. You see, because you have prosperous, because King of Kings is in you. రాజుల రాజు నీలో ఉన్నాడు, అదే చాలు నీవు ఆ అభివృద్ధి కలిగిన వ్యక్తివని. 3 John verse 2 says, 3 యోహాను పత్రిక 2వ వచనంలో in everything you should prosper. నీవు అన్ని విషయాల్లో వర్ధిల్లాలని దేవుని వాక్యంలో That ఉంది. is the will of అది God. దేవుని యొక్క చిత్తమై ఉంది. అన్ని విషయం సమృద్ధి. అన్నిటిలో నువ్వు సమృద్ధిగా ఉండాలని. You have to enjoy abundant life. సమృద్ధి అయిన జీవాన్ని నువ్వు అనుభవించాలి. Abundant peace. సమృద్ధి అయిన సమాధానం అనుభవించాలి. Abundant joy. సమృద్ధి అయిన సంతోషం, ఆనందం. Abundant blessing. సమృద్ధి అయిన ఆశీర్వాదం. Abrahamic blessings are yours. అబ్రహాము యొక్క ఆశీర్వాదంలో నీ కొరకే. Why are you living a poor life? ఎందుకు పేద జీవితం జీవిస్తున్నావు? Because you are not obeying the word of God. కారణం ఏంటి? దేవుని వాక్యానికి నువ్వు లోబట్టలేదు. If you obey the word of దేవుని God, వాక్యానికి విధేయత చూపితే there is everything in that. అందులో సమస్తం కూడా నీకు There దొరుకుతాయి. is prosperity in that. సమృద్ధి అందులో ఉంది. There is abundance in that. సమృద్ధి తర్వాత అభివృద్ధి నీకుంది. There is 100-fold life in నూరంతల that. జీవం అందులో ఉంది. Hallelujah. Hallelujah. The word of God is everything for దేవుని you. వాక్యం మనకు సమస్తాన్ని ఇస్తుంది. Jesus is the life giver. యేసు ప్రభు జీవం ఇచ్చువాడు. Life is in the Lord. క్రీస్తులోనే జీవం దాగి ఉంది. Life is in the word. వాక్యములో జీవం ఉంది. John chapter 1 verse 1. యోహాను సువార్త మొదటి In వచనంలో the beginning was the ఆది word. యందు వాక్యం ఉండెను. Word was with God. వాక్యము దేవుని యొద్ద ఉండెను. And word was ఆ God. వాక్యమే దేవుడై ఉండెను. Jesus is word. యేసు ప్రభువే వాక్యమై And ఉన్నాడు. God said, let there be light. That word is Jesus. వెలుగు కమ్మని పలికినప్పుడు వెలుగు కలిగింది.
కలిగిందే అది యేసు. So there was Father, Son and Holy Spirit in the creation. సృష్టిలో తండ్రి కుమార పరిశుద్ధాత్మ త్రియేక దేవులు ఉన్నారు. God created దేవుడు సృష్టించాడు. and he spoke the word, that is Jesus. చూడండి ఆ పలికిన మాట యేసు ప్రభు. He breathed the breath, that is spirit. చూడండి ఆత్మ అనే ఒక ఊపిరి ఊదారు. There is life in you, the Holy Spirit is in you. అంటే జీవం నీలో ఉంది అని అంటే పరిశుద్ధాత్ముడు నీలో ఉన్నాడు. The Holy Spirit gives you life. పరిశుద్ధాత్ముడే మీకు జీవాన్ని ఇస్తాడు So లోపల. life of God is in you, then how much you should be happy. వింటున్నారా? జీవము దేవుని యొక్క జీవమే నీలో ఉంటే నీవెంత ఆనందంగా ఉండాలి. When you are sick, maybe due to sin. ఒకవేళ పాపాన్ని బట్టి ఒకవేళ రోగం వచ్చినప్పుడు, Not necessary all the time sin. ప్రతిసారి పాపం ద్వారానే కాదు రోగం వచ్చేది. Sometimes to reveal the glory of God. కొన్నిసార్లు నీ జీవితంలో వచ్చే రోగము ద్వారా దేవుని మహిమపరచబడడానికి. Yeah, I asked, why don't you remove this sickness? నాకున్న రోగం ఒక సమస్యను ప్రభువా ఎందుకు ఇది నువ్వు తీసేయమని ప్రభువుని అడిగితే, Even Paul asked. పౌలు అడిగాడు, There is a thorn in my flesh, why don't you remove? ప్రభువా నా జీవితంలో నా శరీరంలో ఒక ముల్లుంది, ఇది తీయండి ప్రభువా తీసేయండి అని And అడిగాడు. what did God say? దేవుడు ఏమన్నాడు తెలుసా? My grace is sufficient for you. నా కృప నీకు చాలును అన్నాడు. Strength is made perfect in your weakness. నీ బలహీనతలో దేవుని యొక్క శక్తి పరిపూర్ణంగా నిన్ను చేస్తుంది. Hallelujah. Hallelujah. Some of you are sick. మీలో కొంతమంది ఇప్పుడు శరీర బలహీనతతో ఉన్నారు. You can pray that the sickness be healed. రోగం స్వస్థపరచబడినట్లు ప్రార్థన చేయండి. We also will pray. మేము కూడా ప్రార్థన చేస్తాం. Sometimes it is for the glory of God. కొన్నిసార్లు నీకు వచ్చే రోగం దేవుని మహిమ కొరకు Sometimes there జరుగుతుంది. should be a thorn in your flesh. కొన్నిసార్లు నీ శరీరంలో ఒక ముళ్ళు ఉంటది. Not necessary, you don't have to live with a thorn. అంటే ఆ ముళ్ళుతోనే బ్రతకాలనే ఉద్దేశం The కాదు. Lord's will is that you should be healed. దేవుని యొక్క చిత్తం ఒకవేళ అందులో ఉంటే మరి దేవుడు తప్పనిసరిగా బాగు చేస్తాడు. Not the medicine that heals you, చూడండి, నేను స్వస్థపరిచేది మెడిసిన్ కాదు, మందులు కావు. but by the stripes of Jesus you are healed. యేసు పొందిన దెబ్బల ద్వారా మనకు స్వస్థత కలుగుతుంది. Medicine may help. చూడండి, ఈ యొక్క వైద్యం మనకు సహాయం చేస్తుంది. Doctors also are wonderful people. డాక్టర్లు కూడా చాలా మంచి వారే. But then you have to believe in the stripes of Jesus. అయితే యేసు పొందిన దెబ్బల ద్వారా వచ్చే స్వస్థతను మీరు నమ్మాలి. Jesus is instant healer. యేసు ప్రభు వెంటనే బాగు చేసేవాడు. So many healings took place in the Bible. బైబిల్లో అనేక స్వస్థతలు పొందుకున్నారు. Whoever touched with faith upon Jesus' cloth, they were healed. యేసుక్రీస్తు ప్రభు యొక్క వస్త్రపు చెంగును విశ్వాసంతో ముట్టిన వారు బాగుపడ్డారు. And Jesus says, your faith has healed నీ you. విశ్వాసమే నిన్ను బాగు చేసింది అన్నాడు యేసయ్య. Yeah, Christian life is a life of faith. క్రైస్తవ జీవితం విశ్వాస జీవితం. With faith you have to receive salvation. విశ్వాసంతో రక్షణ పొందుకోవాలి. With faith you have to receive the healing. విశ్వాసంతోనే స్వస్థత పొందుకోవాలి. With faith you have to receive the Holy Spirit. విశ్వాసంతోనే పరిశుద్ధాత్మను పొందుకోవాలి. With faith you have to you do your journey towards heaven. పరలోక కానాని యాత్రలో మనం విశ్వాసంతోనే ముందుకు సాగాలి. Your focus must be right. మీ యొక్క గురి గమ్యం సరిగ్గా ఉండాలి. And you should have full of life. జీవంతో నిండుకొనిన వాడుగా ఉండాలి. If you don't have life, ఒకవేళ జీవం నీలో లేకపోతే how can you give life to others? ఇతరులకు జీవాన్ని ఎలాగ ఇస్తావు నువ్వు? You are like a tree planted on the riverside. చూడండి, ఈ నీటి యోరన నాటబడిన చెట్టు వలె ఉన్నావు నువ్వు. Have you seen such tree? చూడండి, అలాగ చూసారా? నీటి కాలువ పక్కన ఉన్న చెట్టు. When you go to Godavari, when you go to Kerala side, everywhere I see the a palm tree or whatever tree near the riverside is very, very flourishing. చూడండి, మరి కేరళ కావచ్చు లేకపోతే ఆంధ్ర ప్రాంతంలో మనం కాలువ ఒడ్డున లేక నది ఒడ్డున కొబ్బరి చెట్లు కావచ్చు లేకపోతే ఈ యొక్క మరి ఇంకా వేరు చెట్లు ఉంటాయి. ఎంత చక్కగా పెరుగుతాయి, ఎంత పచ్చగా ఉంటాయి. So you are a river. మీరు ఒక నది. You are also planted in the riverside. మీరు కూడా నీటి కాలువల యోరను నాటబడిన వ్యక్తివి. So you should be flesh and flourishing. In Psalm 92 says, even in the old age you should be flesh and flourishing. 92వ అధ్యాయంలో కీర్తన భాగంలో మనం గమనిస్తే వారు ముసలితనమందు ఇంకా చిగురు పెడతారంట. So as you grow older also you will have the glory of God. కనుక మీరు వృద్ధాప్యం వచ్చినప్పటికీ కూడా మీరు ఇంకా చిగురు పెడుతూ ఉంటారు. Your wrinkles, your gray hair, you don't sit like that. ఇక ఈ ముడతలు వచ్చాయి, మరకలు వచ్చాయి, ఇక మచ్చలు వచ్చాయి, ఇవన్నిటి గురించి బాధపడుకుంటున్నాను. Useless నా పని అయిపోయింది, I am going to sit at home. ఇక ఇంటికానే కూర్చోవాలి, నా బ్రతికింతే నేను అయిపోయింది నా పని అనుకుంటా. I say everybody, there is no retirement in the kingdom of God. నేను ఎప్పుడు చెప్తా ఉంటాను, దేవుని యొక్క రాజ్యంలో రిటైర్మెంట్ లేదు. In the government job and other jobs you may retire. గవర్నమెంట్ జాబ్ లో గానీ ఇంకా ప్రైవేట్ జాబ్ లో గానీ రిటైర్మెంట్ ఉంటది. But there is no retirement in doing God's work. దేవుని యొక్క పని చేసే
చేసే వాళ్ళకి రిటైర్మెంట్ అనేది లేదు, పదవి విరమణ లేదు. Amen. They'll be always flourishing. ఎల్లప్పుడు కూడా వారు పచ్చగా ఉంటారు, చిగురు పెడతానే ఉంటారు. Their life will become more meaningful. వింటున్నారా? ఇంకా కాలం గడిచే కొద్దీ వారి యొక్క జీవితానికి ఇంకా పరమార్థం పెరుగుతూ ఉంటుంది. Yeah, after 40 years my life has become more 40 meaningful. సంవత్సరాల తర్వాతనే నా జీవితం ఇంకా మరి నిజంగా అర్థవంతమైన జీవితం అయింది. I am living a purpose driven life. ఇప్పుడు నేను నా జీవితం ఒక ఉద్దేశం, గురి కలిగిన జీవితంతో Every day I feel very young in mind and God is reversing my age. ప్రతిదినం కూడా నా మనసులో మరి నూతన పరచబడి ఒక మరి నూతన యవనత్వాన్ని మరి పొందుకుంటూ నేను వెనక్కి వెళ్తున్నాను నా వయసులో అన్నట్టు It is the అనిపిస్తుంది. mindset, whether you are 25 you can be 60. నేను చెప్పేది ఏంటంటే అదంతా కూడా నీ మనస్సుకు సంబంధించింది. ఒకవేళ 25 సంవత్సరాల వయసులో ఉన్నవారు కూడా 60 సంవత్సరాలు ఉన్నట్టు మీ మనస్సు అలాగే చెప్తే అలాగే Also 60 can be feeling the age of 30. చూడండి, 60 సంవత్సరాల వయసులో ఉన్న వాళ్ళు కొంతమంది మరి చాలా మరి 30 సంవత్సరాల వయసులో ఉన్నట్టుగా చురుకుగా ఉంటారు. You can see so many God servants like that. దేవుని సేవకులను అలాగ చాలా మందిని మనం చూస్తాం. Very senior men of God, women of God, they serve God very powerfully. చూడండి, చాలా సీనియర్స్ గా ఉంటున్న అనేక సంవత్సరాలుగా సేవ చేస్తున్న వాళ్ళు వృద్ధాప్యంలో ఇంకా ఆసక్తితో బలంగా దేవుని సేవ చేస్తారు. Because they derive life from Jesus. ఎందుకంటే యేసుక్రీస్తు ప్రభు దగ్గర నుంచి వారు శక్తిని They పొందుకుంటారు. are rooted in the word and the word gives life. దేవుని యొక్క వాక్యంలో వాళ్ళు లోతుగా నాటబడి ఉన్నారు గనుక, వారు వేరుపారి ఉన్నారు గనుక జీవం వారికి వస్తుంది. And that should be, even Caleb said that when he was 85 he said I feel like 40 I am very strong and my eyesight is not dim. కాలేబు కూడా అదే మాట అంటాడు. 85 సంవత్సరాల వయసులో ఇగో నేను 40 సంవత్సరాల వయసులో ఉన్నట్టుగానే అదే శక్తితో నేను ఉన్నాను, నా కన్ను దృష్టి మందగించలేదని చెప్తాడు. Now I am writing about the eagle book. ఇప్పుడు పక్షిరాజు అనే ఒక దాని గురించిన పుస్తకం నేను రాస్తున్నాను. Isaiah 40:31. యెషయా గ్రంథం 40వ అధ్యాయం 31వ వచనంలో, This is the first book you should read, restoration book. రెస్టరేషన్ అనే పునరుద్ధరణ అనే యొక్క పుస్తకాన్ని, ఇది నేను రాసిన మొట్టమొదటి పునరుద్ధరణ మొదటి భాగం తప్పనిసరిగా చదవాలి. Yes, మొదటి means this is the newest book. అంటే ఈ మధ్య కాలంలో విడుదల చేయబడిన ఈ పుస్తకం పునరుద్ధరణ. So you should get this. English also is very beautiful and simple. ఇంగ్లీష్ భాష కూడా చాలా అందరికి అర్థమయ్యేటట్లు చక్కని భాషలో ఉంటది. And Telugu also you can read. తెలుగు కూడా మరి మీకు వాడుక భాషలో ఉన్నట్టుగా And next ఉంటుంది. book is waiting. Every year I have promised Lord I will write one book. ప్రతి సంవత్సరం కూడా ఒక పుస్తకాన్ని రాస్తానని ప్రభు సందులో నేను తీర్మానించుకున్నాను గనుక మరి మరొక పుస్తకం కూడా రాస్తూ ఉన్నాను. ఇప్పుడు In this restoration of life is there. ఇందులో జీవ పునరుద్ధరణ గురించిన విషయాలు రాయబడ్డాయి. Restoration of mind is there. మనసు పునరుద్ధరణ రాయబడి ఉంది. Restoration of soul is there. ఆత్మ పునరుద్ధరణ ఉంది. Restoration of body is there. దేహ పునరుద్ధరణ ఉంది. Restoration of youthfulness is there. యవనస్తుల యొక్క పునరుద్ధరణ ఉంది. And take it back, last chapter, take back everything that the devil has stolen. చూడండి, చివరి భాగంలోనికి వచ్చేటప్పటికి దయ్యము ఏదైతే మన యొద్ద నుంచి దొంగిలించాడో అదంతా కూడా మళ్ళీ తిరిగి తీసుకోవడం అనేది రాశా. And then now I am writing. ఇప్పుడు రాస్తున్న విషయం ఏంటంటే, God willing we'll release it on October 14th. అక్టోబర్ 14వ తారీఖున ప్రభు చిత్తమైతే దాన్ని రిలీజ్ In చేయబోతున్నా. the Twin Cities Women's Power జంట Conference. నగరాల స్త్రీల ఉజ్జీవ సదస్సులో That is the eagle, Isaiah 40, 28, 29, 30, 31. యెషయా గ్రంథము మరి 40వ అధ్యాయంలో మరి 29, 30, 31 వచనాల్లో ఉన్న వాక్య భాగం. That young people will faint, they'll be tired. చూడండి, యవనస్తులు తప్పక తొట్టిల్లుతారు, వారు అలసిపోతారు. That's what I said, 25 years they'll feel 60. అందుకే నేను ఇందాక చెప్పాను కదా, 25 సంవత్సరాలు ఉన్న వాళ్ళు కూడా మేము అలసిపోతున్నామండి, మేము ముసలోళ్ళం అయిపోతున్నాం అన్నట్లు అనుకుంటారు. But those who wait upon the Lord, యెహోవా కొరకు ఎదురు they will చూచేవారు renew their strength daily. వారు ప్రతిదినం కూడా నూతన పరచబడతారు. వారు And they'll get new strength. వారు నూతన బలాన్ని పొందుకుంటారు. Even if they are 60, they'll become 30. 60 సంవత్సరాల వయసులో ఉన్న వాళ్ళు కూడా 30లో ఉన్నట్టుగానే ఉంటారు. That is the promise of అది God. దేవుడిచ్చిన వాగ్దానం. ప్రియులారా, I am learning about eagle. నేను పక్షిరాజు గురించి Why నేర్చుకుంటున్నాను. did God compare a believer to the దేవుడు eagle? ఒక విశ్వాసిని పక్షిరాజుతో ఎలాగ పోల్చాడో, And so many lessons I am going to teach in that. అనేకమైన విషయాలు, పాఠాలు అందులో నేర్పిస్తున్నాను. Wait for that book. ఆ పుస్తకం కొరకు మీరు కనిపెట్టండి, ఎదురు Now చూడండి. only give some order. ఇప్పుడే కొన్ని ఆర్డర్స్ చేసుకోవచ్చు. Accordingly we'll print and give దాన్ని you. బట్టి మీకు ఎక్కువ కాపీలు ప్రింట్ చేయడానికి వీలవుతుంది. Hallelujah. Hallelujah. What a good God we serve. ఎంత మంచి దేవుని మనం సేవిస్తున్నాం. Everybody raise your hand. అందరూ చేయి పైకెత్తండి. We are going to pray for health. We are going to pray for your healing and deliverance and
and life. మీ స్వస్థత కొరకు, మీ యొక్క విడుదల కొరకు, మీ జీవం కొరకు ప్రార్థన చేయబోతున్నాను. And also abundant life. సమృద్ధి అయిన జీవం కొరకు You will ప్రార్థిస్తాను. enjoy 100-fold life. నూరంతల జీవం మీరు పొందుకోండి. పరిశుద్ధుడైన తండ్రి మీకు వందనాలు. జీవమై ఉన్న దేవుడో మీకు స్తోత్రం. జీవాధిపతివి మీకు స్తోత్రం. పునరుద్ధానమును జీవమును నేనే అని సెలవిచ్చిన దేవుడో మీకు స్తోత్రం చెల్లిస్తున్నాం. మీలోనే జీవం ఉంది. మీ జీవవాయువు మాలో ఊది ఉండగా మేము జీవాత్మై ఉన్నాం. మేము ఊపిరి పీల్చుకున్న సమస్తం కూడా మీ జీవమే. గాని అనేకమైన విషయాలు ఈ ప్రత్యేకమైన సమయంలో మాతో మీరు మాట్లాడిన మీ కృప కొరకు వందనాలు చెల్లిస్తున్నాం. నాయన, నీ జీవాన్ని కలిగి ఉన్న మేము అనేకులకు జీవాన్ని ప్రసరించున్నట్లుగా, అనేకులకు జీవాన్ని పంచిపెట్టినట్లుగా మీరు కృప చూపండి. దొంగతనం, హత్య, నాశనం చేస్తాడు. అయితే ప్రభా, రోగమును ప్రభా తండ్రి తొలగించడానికి, మాకు సమృద్ధి అయిన జీవాన్ని ఇవ్వడానికి, సమృద్ధి అయిన సంతోషాన్ని ఇవ్వడానికి, సమృద్ధి అయిన ఆనందాన్ని, ఆరోగ్యాన్ని మీరు మాకు ఇవ్వడానికి మీరు ఈ లోకానికి వచ్చారు గనక యేసుక్రీస్తు నామములో రోగ శరీరముల్లో మీ జీవం ప్రవహింపజేసి వారికి స్వస్థత కలుగును గాక. బలహీనులైన వారు బలపరచబడుదురు గాక. ఎక్కడెక్కడైతే వారికి జీవం అవసరం ఉందో అక్కడ యేసు నామములో జీవం ప్రవహింపబడి వారి ద్వారా గొప్ప మహిమ కార్యాలు ప్రజలు చూచున్నట్టు సహాయం చేయమని ప్రార్థన చేస్తున్నా. ప్రభా, శక్తివంతమైన వాక్యం ద్వారా ప్రభా ప్రతి ఒక్కరిని కూడా మీరు దర్శించినందుకు మీకు వందనాలు చెల్లిస్తూ దాసురాలను ఇంకా అభిషేకించి మీ బలమైన ఆత్మచేత అనేకులకు జీవాన్ని ప్రకటించినట్లుగా సహాయం చేసి దీవించమని యేసు నామమున ప్రార్థిస్తున్నాను మా పరమ తండ్రి. ఆమేన్. తెరిసా పాల్ గారి కలము నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి లక్షలాది మంది జీవితాల్లో, కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక, అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన, లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గూర్చి వ్రాసి ఒక సాధారణమైన స్త్రీగా ఉన్న తెరిసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ. బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007వ సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం, జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్ దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి, సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరిసా పాల్ గారు ప్రభు అయిన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో
సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కని విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధానపరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే స్వార్థ పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం, స్తోత్రార్పణ. ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు, షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా, అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు, సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో. ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381, ఇంకొక నంబర్ 9248539701, అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించునుగా.